দুনিয়া কররা না। ও আল্লাহ, তুমি আমার বাচ্চা আনিয়া দাও, আল্লাহ। তা লইয়া তুই বেটার লগে কুনু মাইর মার কথা না, বেটায় আখতায় আখতায় যায়। অনো আমার বাচ্চা গুতারে গেছে মাটি আনতো মুকামো, টাইলসর ফুন্ডায়নি। আমারে কইছে, "আম্মা, মেস্তরি বাইত আছইন, আমি টাইলস 4 বস্তা টাইলস মাটি লইয়া আইবো।" আমি কইছি, "যাগি রে বাবা।" ওরে বাবা, আমার কুনানো রে বাবা, ফালাইলো, ফালাইয়া আমার বাচ্চা আমারে। আর আমার বাচ্চা পাইতাম না। যেগুরে মারা অইছে, আমার ভাই যেগুরে মারা অইছে, তাইনর নাম শাহ আলম, 3 নম্বর, তাইন প্রতাপপুর হানিফ সাবর খাদিম, খাদিম মুতল্লি, ওখানে বর্তমানে মুতল্লি। মিজানর লগে তাইনর টেকা লেনদেন আছিল। আজকে মানে বাইর দিছইন, দিবা বাদে গেছইন, তাইনর গেছে লেনদেন আছিল, মিজানর গেছে, দেখি আমার ভাইরে মারছে। ওগুর গেছে গেছইন টেকা আনার আমার ভাই। গিয়া কইছইন, সিমেন্ট আনা অইতো মুকামো, হানিফ সাবর মুকামো কাজ অর, আমার দোকানো কাম অইবো। হানিফ সাবর মুকামো বিশেষ করি কাজ অর, ওখানো সিমেন্ট আনার লাগি। তার গেছে টেকা পাইতা, বাক্কা আগে হানিফ সাব তারিখর দিন, তারিখর আগে টেকা নিবা অইছে, মিজানে টেকা নিছে আলম ভাইর গেছ থাকি। বাক্কা টেকা নিছে, কত জানতাম না, অ্যামাউন্ট কত জানি না আমি। আমার ভাইর গেছ থাকি টেকা নিছে। নিবার বাদে আজকে এখন কাজ অর মুকামো টাইলস লাগানি অর, আমার ভাই সিমেন্ট আনতা, আবুল ভাই, আমার ভাইরে টেকা কুদার গেছইন এক পর্যায়ে সম্ভবত টেকা দিত না কইয়া আমার ভাইরে মিজানে খুন করছে। আপনারা সব তার প্রমাণ দেখছো, লাইভও দেখছো। মিজানে স্বীকার করছে আমার ভাইরে খুন করছে হে। আপনারা যা দেখছো, তা তো দেখলা আপনারা। দুপুরে খাওয়া দাওয়ার পরে ও মুকামর অনো বইতাছে। বাদে তারে বুলে নুর ইসলাম নামে একজন মানুষ রায়পুরর, তাইন ফোন দিয়া নিছইন। ওই এর লগে কিছু টেকার লেনদেন আছিল। ওই যে, হ্যাঁ? আচ্ছা, লইয়া গেছে, যাওয়ার পরে তারে এই বাড়িত নিছে। মাতামাতি কিতা করছে কিতা তো আমরা জানি না। নিয়া অনো তারে এই গা মারি মারি দিছে। বেলা 3টা আনুমানিক দিকে আমরা খবর পাইলাম যে আমার চাচাতো ভাই যে মৃত, মানে মারা গেছে, যে তার বাড়িত যাওয়ার পরে সে মারছে। মারা যাওয়ার পরে রায়পুর গ্রামর নুর ইসলাম, মানে সে আনিয়া গাড়ি দিয়া আমতৈল বাজার প্রাথমিক চিকিৎসার লাগি গেছে এবং কাদিপুর গেছে, লামাকাজি গেছে। তারপরে আবার ব্যাক করিয়া আমার প্রতাপপুর পয়েন্ট আসার পরে আমরা খবর পাইছি যে অলা লাখান একটা দুর্ঘটনা অইছে। তার ভাই মোহাম্মদ শাহজাহান, তার বইন সহ এবং আমার একজন ফুফু সহ তারা উসমানী মেডিকেল লইয়া যাওয়ার পথে, মানে তখন আমরা খবর পাইলাম যে তারা ভর্তি করছে, মানে ভর্তি অইরা না। তখন আমরা যাওয়ার পথে এখানে যখন আমরা ওয়েটিং করলাম, তখন আমরা মদিনা মার্কেট খবর পাইলাম যে হে মারা গেছে। গ্রামবাসীর পক্ষ থেকে আইন প্রশাসনের কাছে আমরা জোর দাবি যে তারে অবিলম্বে গ্রেপ্তার করিয়া আইনের আওতায় এবং ন্যায় বিচার এবং তার দুনিয়া কররা না। ও আল্লাহ, তুমি আমার বাচ্চা আনিয়া দাও, আল্লাহ। কইছে, "আম্মা, বুড়িয়া গিয়ে মাটি 4 বস্তা আনতাম গিয়া।" ও আমি চালনি ভাতে মিলাইয়া থালর মাঝে দিলাইছি, ভাত খাইছে। খাইয়া কইছে, "আমি মাটি লইয়া আইতাম গিয়া।" ও মাটি দা গেছে রে বাবা, ও আমার বাচ্চা আর নাই রে বাবা, অনেক তো তার বাড়িতে তো দিনে গেছে, স্যার। আমি বলি, যেটা অবিশ্বাস করতাম, সেটা ইয়ে করতাম, কিন্তু ওইটা অবিশ্বাস করতেছি না, ওইটা নিয়ে কোনো সমস্যা না, ঠিক আছে? আচ্ছা। আর শাহ আলমর ফোনটা চেক করবা, তার সাথে কার ফোনের আলাপ হইলো না হইলো, ওপেন করা যায়। ওটা যদি আপনি ওপেন করেন, আপনি ফোনের যে ফোনটা তো হইছে। আচ্ছা, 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 ঠিক আছে। তাহলে আমরা একটু কাজ করি, আপনারা একটু যার যার মতো করে থাকেন। সবাই ক্যামেরা ধরে রাখেন, তাহলে তো কাজ করা যাবে। জি না, জি না।